어느 마을에 작고 귀여운 소녀가 살았어요. 모두가 소녀를 예뻐했는데 특히 할머니는 소녀를 더욱더 사랑했죠. 할머니는 깜찍한 빨간 모자를 만들어주었고 소녀는 할머니의 선물이 마음에 들어 늘 빨간 모자를 쓰고 다녔어요. 모자가 어찌나 잘 어울리던지 사람들은 모두 소녀를 빨간 모자라고 불렀어요. 할머니가 몸이 편찮으셔서 걱정이구나. 이 빵과 포도주스를 할머니께 갖다 드릴 수 있겠니? 그럼요. 한눈 팔지 말고 곧장 가야 한다. 알겠지? 에이, 걱정 마세요, 엄마. 조심해서 다녀오렴. 네. 숲속을 걸어요. 니니, 니니. 이리 와, 니니무. 어? 안녕? 안녕? 우와, 빨간 모자가 참 예쁘다. 네 별목걸이도 정말 멋진데. 그래? 난 핑크퐁이야. 그리고 내 친구 니니무. 귀여워. 난 모두들 빨간 모자라고 불러. 아, 빨간 모자? 정말 잘 어울려. 고마워. 아, 참! 난 빨리 심부름 가야 하는데. 심부름? 재밌겠다! 너희도 같이 갈래? 좋아! 그때였어요. 나무 뒤에서 배고픈 늑대가 모두 엿듣고 있었지 뭐예요? 배고픈데 잘 됐군. 빨간 모자에 핑크퐁에 저 고양이에다 할머니까지 모두 모였을 때 한 입에 꿀떡 해야지. 안녕 빨간 모자 핑크퐁 미니 이모. 어? 니니모거든요? 어, 그래 니니모. 너희들 어디 가는 길이니? 우린 할머니 집에 음식을 갖다 드리러 가는 길이에요. 오, 정말 착한 아이구나. 할머니 집이 어딘데? 아, 할머니 집은 오솔길 끝에 있는 빨간 지붕 집이에요. 커다란 밤나무가 있어서 금방 찾을 수 있어요. 오호, 빨간 지붕 밤나무 집. 빨간 모자, 얼른 심부름 가자. 응. 향기로워라. 할머니께 꽃도 갖다 드리면 좋아하실 텐데. 어, 할머니가 꽃 정말 좋아하시는데. 그래? 내가 예쁜 꽃이 아주 많이 핀 곳을 아는데 알려줄까? 네, 좋아요. 그럼 꽃만 따서 어서 가자. 응, 알았어. 빨간 모자는 엄마의 당도를 깜빡 잊고 늑대의 꼬임에 그만 넘어가고 말았어요. 이것 봐! 꽃다발을 만들었어! 우와, 예쁘다! 난 왕관 만들었지! 짠! 우와, 정말 멋지다! 그래, 그래. 아주 잘하고 있구나. 아무도 없는 건가? 할머니는 놓쳤나 봐. 그래도 배고파. 할머니로 변장해서 빨간 모자를 잡아먹어야지. 목소리 잘 들으려고. 할머니 눈이 왜 이렇게 커졌어요? 내 얼굴 잘 보려고. 할머니 손이 왜 이렇게 커졌어요? 내 손 잘 잡으려고. 할머니 입이 왜 이렇게
이렇게 커졌어요. 널 더 잘 잡아먹으려고 그러지. 빨간 모자? 무서워. 이 순간만을 기다렸지. 크앙! 꼼짝 마라! 할머니! 이 할미가 혼내주마! 나쁜 늑대 같으니라고 어디서 감히 우리 빨간 모자를! 날 혼내준다고? 어떡해! 걱정 마! 내가 도와줄게! 늑대를 밧줄로 꽁꽁 묶어줘! 포이포이 빙그뿜! 으잉? 이게 뭐야? 뭐긴! 매운 피자로 맛 좀 봐라! 헤이! 안 되겠다! 도망가자! 어딜 도망가느냐! 거기 서라! 나쁜 늑대! 아, 뜨거워! 따가워! 야오! 늑대 살려! 아주 쌤통이구나! 늑대를 물리쳤다! 정말 다행이야! 너희들 어디 다친 데는 없니? 네! 할머니, 몸은 괜찮으세요? 그래, 따뜻한 스프를 먹고 쉬었더니 한결 나아져서 잠시 산책 갔다 온 사이 이런 일이 벌어졌구나. 할머니, 아까 정말 멋졌어요. 그치, 핑크퐁? 응, 최고예요! 우리 친구 핑크퐁이 도와준 덕분이지. 자, 어서들 먹거라. 아, 참! 꽃다발도 가져왔어요. 이것도요! 어머나, 예쁘기도 해라. 모두 정말 고맙구나. 빨간 모자와 핑크퐁, 미니모는 할머니가 준비해주신 맛있는 음식을 먹으며 행복한 시간을 보냈답니다. 영상 재밌었어? 핑크퐁 플러스로 다양한 놀이활동도 즐겨봐. 지금 무료로 시작해봐.